បាទលោកអ្នកកញ្ញាជាទីមេត្រីលោកហ៊ុនសែនត្រៀមនឹងដំឡើងឋានន្តរស័ក្តិកូនប្រុសច្បងរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលបច្ចុប្បន្នជាឧត្តមសេនីយ៍ផ្កាយនេះ៣ឲ្យក្លាយទៅជានាយករដ្ឋមន្ត្រីផ្កាយនេះ៤ខណៈនៅមិនដល់មួយខែមុនការបោះឆ្នោតដល់ជំរងចម្រាស់អ្នកវិភាគនយោបាយព្រមមានថាការប៉ុនប៉ងដំឡើងផ្កាយឲ្យកូនប្រុសច្បងរបស់លោកហ៊ុនសែននៅក្នុងជួរមេដឹកនាំកម្ពុជានៃស្ថាប័នយោធា
ហើយក៏ជាអ្នកដែលបានបង្ហាញពីការប្រឹងប្រែងក្នុងការបង្ក្រាបបទល្មើសនិងការរឹតបន្តឹងពលរដ្ឋខ្មែរឬបកប្រហាប្រសិនបើលោកហ៊ុនសែននៅតែបន្តធ្វើដូច្នេះដោយមិនអើពើទៅដល់គុណសម្បត្តិរបស់មន្ត្រីជាន់ខ្ពស់យោធាចាស់វស្សាដទៃទៀតដែលជាសមមិត្តរួមអាវុធជាមួយលោក បានលោកមេរិតរេការពរមានីអ្នកវិភាននយោបាយលោកបណ្ឌិតឡាវម៉ុងហៃប្រាប់អាស៊ីសេរីតាមសារលេខទំនិចកាលពីថ្ងៃទី1ខែកក្កដាម្សិលមិញថាលោកមើលឃើញមានហេតុផលបីយ៉ាងជំវិញការប៉ុនប៉ងតម្លើងផ្កាយដល់កម្រិតកំពូលឲ្យលោកហ៊ុនម៉ាណែតដែលជាកូនប្រុសរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននិមន្តពេលបោះឆ្នោតថ្ងៃទី29ខែកក្កដាមកដល់ហេតុផលទាំងបីនោះគឺទី1គឺដើម្បីឲ្យមេបញ្ជាការកំពូលចាស់ ទៅឈរឈ្មោះឲ្យគេបោះឆ្នោតឲ្យដើម្បីប្រើប្រាស់ឥទ្ធិពលរបស់ខ្លួនជំរុញឲ្យប្រជាពលរដ្ឋបានទៅបោះឆ្នោតគ្រប់គ្រប់គ្នាហេតុផលទី2លោកថាគឺដើម្បីបញ្ចូលឈាមថ្មីទៅជំនួសឈាមចាស់ដើម្បីឲ្យកងទ័ពមានធម៌ពលថ្មីដោយឡែកសម្រាប់ហេតុផលទី3វិញលោកបណ្ឌិតឡាវម៉ុងហៃមើលឃើញថាគឺដើម្បីពង្រឹងអំណាចរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនដោយសារមេបញ្ជាការកំពូលថ្មីៗ ជាមនុស្សចំណិតចំណិតនិងស្មោះត្រង់នៅក្រោមបង្គាប់លោកនាយរដ្ឋមន្ត្រីជាជាងមេបញ្ជាការកំពូលចាស់ចាស់ដែលជាសមមិត្តរួមអាវុធរបស់លោកការលើកឡើងរបស់លោកបណ្ឌិតឡាវម៉ុងហៃនេះពេលនេះគឺក្រោយពេលដែលមានព័ត៌មានបង្ហើបពីតម្រុយនៃការដំឡើងឋានន្តរស័ក្តិកូនប្រុសច្បងរបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនគឺលោកហ៊ុនម៉ាណែតដែលឆាប់រហ័សគឺភ្លាមៗខណៈដែលលោកទៅបានឡើងកាន់តំណែងជានាយកសេនាធិការចម្រុះស្ដីទី នឹងជាមេបញ្ជាការកងទ័ពជើងគោកស្ដីទីបន្ថែមលើមុខងារបច្ចុប្បន្នដែលជាមេបញ្ជាការកម្លាំងពិសេសប្រឆាំងភេរវកម្មជំនួសឲ្យនាយឧត្តមសេនីយ៍គុនគីមដែលត្រូវទៅឈរឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រខេត្តឧត្តរមានជ័យសម្រាប់ការបោះឆ្នោតអាណត្តិទី6នេះការឡើងកាន់តំណែងនេះពេលនេះគឺជាការបើកផ្លូវឲ្យលោកហ៊ុនម៉ាណែតអាចឡើងទៅកាន់មុខតំណែងកំពូលនៅក្នុងជួរកងទ័ពទំនងជាដើម្បីការពារអំណាចឪពុករបស់លោក ពិធីផ្ទេរតំណែងនេះធ្វើឡើងកាលពីថ្ងៃទី30ខែមិថុនាក្រោមអធិបតីភាពលោកទៀបាញ់រដ្ឋមន្ត្រីក្រសួងការពារជាតិកសែតកម្ពុជាថ្មីដែលស្និទ្ធនឹងរបបលោកហ៊ុនសែនចុះផ្សាយការពីថ្ងៃទី30មិថុនាបានស្រង់ប្រសាសន៍លោកទៀបាញ់និងអ្នកនាំពាក្យក្រសួងការពារជាតិលោកឈុំសជាតិឲ្យដឹងថាលោកហ៊ុនម៉ាណែតអាចនឹងទទួលបាននូវការដំឡើងឋានន្តរស័ក្តិ ជានាយរដ្ឋមន្ត្រីផ្នែកមាសបួននាពេលឆាប់ៗខាងមុខនេះដោយសារតែលោកហ៊ុនម៉ាណែតនាពេលនេះបានក្លាយជាអគ្គមេបញ្ជាការរងនៃកងយុទ្ធពលខេមរៈភូមិន្ទហើយជានាយឆ្នាធិការចម្រុះស្ដីទីនិងជាមេបញ្ជាការស្ដីទីនៃកងទ័ពជើងគោកសម្រាប់ការបោះឆ្នោតដ៏ចម្រូងចម្រាសនៅអាណត្តិទី6នេះលោកហ៊ុនសែនហាក់កំពុងរៀបចំយុទ្ធសាស្ត្រនិងសេណារីយ៉ូឲ្យកូនប្រុសរបស់លោក ឡើងទៅកាន់តំណែងកំពូលជិតផុតលេខក្នុងជួរយោធាគឺនៅសល់តែមួយកម្មទៀតប៉ុណ្ណោះនៅពីក្រោមតំណែងជានាយករដ្ឋមន្ត្រីដែលជានាយឧត្តមសេនីយ៍ផ្កាយមាស5ផុតលេខយុទ្ធសាស្ត្រនេះធ្វើឡើងតាមរយៈការតម្រូវឲ្យមេតបកំពូលដែលជាមន្ត្រីស្និទ្ធនឹងលោកទៅឈរឈ្មោះជាតំណាងរាស្ត្រក្នុងនោះមានឧត្តមសេនីយ៍ផ្កាយមាស4លោកប៉ុលសរឿនដែលជាអគ្គមេបញ្ជាការនៃកងយុទ្ធពលខេមរៈភូមិន្ទបានប្រកាសទៅឈរឈ្មោះជាបេក
ថាឲ្យកាន់តំណែងជាអគ្គមេបញ្ជាការស្ដីទីនៃកងយុទ្ធពលខេមរៈភូមិន្ទក្រៅពីនោះលោកគុណគឹមទៅឈរឈ្មោះជាតំណាងរាស្ត្រពេញសិទ្ធិតែមួយគត់នៅមណ្ឌលឧត្តមមានជ័យខណៈដែលនាយឧត្តមសេនីយ៍មាសសុភាដែលជាមេបញ្ជាការកងទ័ពជើងគោកក៏ត្រូវព្យួរតំណែងទៅឈរឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រពេញសិទ្ធិតែមួយគត់នៅមណ្ឌលព្រះវិហារចំណែកឯលោកទៀបាញ់ ក៏នឹងត្រូវតែឈរឈ្មោះជាបេក្ខជនតំណាងរាស្ត្រនៅមណ្ឌលសៀមរាបការព្យួរមុខតំណែងសំខាន់ៗរបស់មេតបស្និទ្ធនឹងលោកហ៊ុនសែននៅពេលនេះត្រូវមន្ត្រីរបបរបស់លោកអះអាងថាធ្វើឡើងស្របតាមមាត្រា23នៃច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រដែលតម្រូវឲ្យមន្ត្រីរាជការមន្ត្រីតុលាការកងកម្លាំងនគរបាលជាតិកងយុទ្ធពលខេមរៈភូមិន្ទ សមាជិកក្រុមប្រឹក្សាធម្មនុញ្ញសមាជិកឧត្តមក្រុមប្រឹក្សានៃអង្គចក្រមនិងបព្វជិតសាសនាដែលមានបំណងឈរឈ្មោះជាតំណាងរាស្ត្រត្រូវដាក់ពាក្យសុំច្បាប់ឈប់ពិសេសឬលាចាកសិក្ខាបទរហូតដល់ថ្ងៃប្រកាសលទ្ធផលនៃការបោះឆ្នោតជាស្ថាពរ
ในวิพีนโยบายมณฑิตคือลูกห้องวิตูบานประมีนจอมจ้ำท่าคณะปะการอำนาจหนึ่งจูกองตบอาจหนึ่งมีนการรุงกู้รุงเกอประสันบาลูกคนแสนมันมีนการฉลาดไว้ให้เนื้อใจบรรโตจองลึกบรรโตโกนระบาลูกเอาคลายตะเจียนาคตในยุโรปไตรกัมพูชีบรรโตเวนปีรุกลูกได้มันบานฉลองการกาบอชนาตรมตรือสอบตามรับทอมมนุษย์กัมพูชีนู จังบาสันเจียลูกคนหนึ่งนายปอดลานการสำนายจึงอยู่ลำไส้ตัวพวกอันนั้นคือเขาเราทำมาโดยไงจังคืออาจจะรู้เต็มแต่ตัวใบเจน่ากันแล้วอย่าพี่อาจจะรู้จะต้องทาลึกนาไปกระดาษปากที่จุนคำเชียร์ปอดจอบชนาวไทยทางงานมุ้ยลูกคนหนึ่งนายปอดอาชเนจจัดนกนกปลาเนื้อปลาจีไปกับเพียบอยู่ลำไส้อันนั้นคือทางปอดอาชนกนกเลยกระดาษปากที่จุนคำเชียร์จอบชนาวต้นนะปัจจัยเมื่อเคยทาจิตูแต่บาดเจ็บตาเจ็บตัวใบเชียร์ที่เยี่ยมนกนกกาสำลักสำนายโกนเจ้าหน
ไปนายสบานบันไดขึ้นชื่อจะทำบัตรเงินกดจองกระต่อตรงนายโทรนาจาวที่จะอ้ายเพื่อเอาไว้ในทางขนมนั่งกิจต่อจะเป็นต้องอ่านต้องมีนไปหาเด็กขนมกัดลานคนโง่บ้าลูกห้องวิตุบันต่อท่าการปนปองดำลังถนนตระสะชับระหัสปิดเอาลูกคนมาเน็ตได้ทราบแต่ลูกชิโกนโปรนิยุรัมไตรนีหนึ่งทัวร์ออยมุนไตรยูเทียธนากรมวัดได้ทรวจต่อสู้จมูกลูกคนแสนอาออนสปุนจัดได้จีแฮดอาจุมรุ่นหยาปุกีดักนอมทัวร์ปะประหาหรือรับประหาจีดามคิดดูแล้วดูยังเคยง่ายดูจีประเทศนอร์เวย์ฟริกมาได้กับตะการล้างแต่เงินการโทรภายเซ็นคือการล้างกระจายตาแต่ยูรัมไตรก็ดูจุดที่ในประเทศนั้นประตบประดาโกนไอกำลูซายนั่งเอาคลายจีนักคมกบผู้ผมพอดอย่างนั้นนะมาตอนนั้นคือวิทัวร์เอาเงินเราจุดดวงไปขนมปะเราจีนมาดูใจเป็นใต้บัตรเงินเงินมีที่ประชาในปอดจีหานังบักหานังดิบโดยท่านั่งไอขึ้นมาในปอดใต้บัตรเงินจีมันผลประกอบไรไอแนวใดเริ่มประตบโกนแต่ไอเงินดูจีนะคมเราต้องแหลกน้ำมือเท้าแต่ตาต่อตรงไหนดอดมีนาบอชนาทุกต่ออเมริกาจะต่างในตำแหน่งวันนั้นคืออาจจะเรียนถึงลูกเด็กน้องการปิดไงตีมาภัยผมไว้ค่ายมิถนาองค์การคลอมเมอร์สติมูอันตราชิตชูมันไรวอดบันเจนไซเนอร์ใบกาทไม่มวยสดายปีบกกูเนียดำสนัยเมียนบัตได้กับควาดปีรุกรบกัมพูชีประวัติรูปสติมูดอยู่วงแหวนในเนียดำสนัยระบาลูกคนแสนแต่บันเลียตดังเอาเคินทากัมพูชีกันแต่ปลายคลายตะโรระบาดกาหนึ่งกาดังน้อมใบไอกระปะโดยซาตานีดำสนัยบาดได้กับควะแจ้งดับปีรุกในขนมจูกองกำลังสันตะซอกระบาลุนยอรัมไตรฮุนเซนบานทัวจีขนมบางไงในระบบนโยบายมวยได้ปูปิ้งจะได้อำเภอรุมลูบมปินสติมนุกทุนโง่จีปปอนหนึ่งเมียนจรัดพนักการในยมองการนี้จุมรุ่ยเมียนกาบากาซื้อบังเกตแต่เลือกรมบกโกลได้เมียนชมูนขนมระบายการนี้ดำใบกาโตปูเกตตามฉบับอันตรายจีดหนึ่งจุ่มโรยอเมริกาทเวกำนายตุ่มรงแตงสรงตะเลือวิสัยสันตะซอกในกัมพูชีดัมเบย์ทีนี้บ้านในกองกำลังสันตะซอกประกอบโดยวิชีชีวะหนึ่งเมียนไอกริชดัชลาปิกาตรุตราบกคณะปะการอำนาจได้เปิดจิมเมียนสระสำคัญบมพดดัมเบย์บรรจบการรวมรูปสิมนุทุนโกจิปปอนหนึ่งมงการบ้านในสถาบันพิจิตรปฏายเปิดประกอบมวยองการนี้ก็บ้านอำเภอเนียวอารับทับปิบาได้เปะปอนปฏิมาจากจำนวนดอกกัมพูชีองการสหประชาชาติหนึ่งตัวองดำเนินอัตพลเซนเทียตพิจารณาดักตัวนักกรรมตามกูได้หรือกรมบุกโกลได้รุมลุบสิมนุทุนโกหรือหมุนไตรจังนุโดยจีการห้ามปรามหรือการทั่วดำนาการบ่งเกาะตรวจสมบัติจีดามโดยได้สหรัฐอเมริกบานดักเจ๋งมูลเนียดำสนัยกายเมียบุญหิ้งบุญเฮียงอาแก่เมย์บัญชีการร้องในกองยุทธพลคามระภูมินหนึ่งจีเมย์บัญชีกาในบัญชีการฐานกององกระลูกคนแสนกาปีเปทไม่ทำไมนิสจีดามยำบานเมียนรัฐอาซีสไรปีรัฐนีวอชิงตันบาดปลอกขมายในประเทศเกาหลีทางตะวันออกกรุงนังทัวร์ปาตกรรมเจริญตีปีนำใบประชังกาบอชนาวในกัมพูชีนังเตรียมตีเอาสถานตุกขมายในเกาหลีบอสไรอมปีกากรมรีกรมแห่งปราประปอนตุลากานำใบจัดวิธีนาการหรือปลอกน้าได้ใจมกตว่าแปะปอนนังกาบอชนาวในเปลือกขันมกนี้ในวิพีโยธาจอนาตวาระบบปุรกรในกลายประเทศนี้หนึ่งการแต่ฟื้นเอาสหกุมอ่อนระชิดจับอารมณ์หอยปุกีก็บรรทุกจัดจำปูรัตพอบอชนาทได้เรียบจอมได้ระบบโลหิตแสนหนุ่มลอยปุรกรขมาในประเทศเกาหลีประกาศประชังราคาจำปูรำนาการเรียบจอมการบอชนาทเชิดเดือดขันมุกนี้ปุรปุกีโยธาการบอชนาทนุคือจิกาบอชนาทคล้ายๆมันเมียนเสรียุทธทอหนึ่งตรมตรหนุ่มลอยปลกอขมายนังเกียปรเทียนจอนายุบจนกระดาปาสังกูจิตประจำปฏิกรัยขันบงลงเยิมสินอนเรียบรอบถาปาตกรรมเลือกตีปีนี้กรงเรียบจอมทเวในยุบไทยไซต์ตีหมอบไพ่ประไว้ไทยกากระดา
ปาตกรรมนี่คือเตรียมตีเอาในจัตวาจิตหนึ่งอันตรายจิตกรมตัวสกอร์และตะพอบอชนาวคลายคลายได้เรียบจอมดาวโดยระบบโลหิตแสนโดยเช่นยื่นกบาลประชุมในสมรัยถ้ายื่นหนังฟื้นในยุคไงมาเพย์ต่ำไปไงเศร้ายื่นหนังยก การเตรียมเตี๋ยวยื่นคือดาวสำคัญจริงๆเพราะคือการเตรียมเตี๋ยวเอาไปรวดหรืออันดับจิตประชังนั่งเหมือนกองทัพกับบัชนาวคลายคลาดได้เรียบจำเลยโดยลูกคนแสงในทางเพื่อนฝูงไอ้กลุ่มน้องพิเศษในขนมนั่งคือยื่นจุ่มรุ่นไอ้ผู้รอดขมาในขนมสกนั่งคือผมไอ้ผู้กวาดบัชนาวนำไปบำเพ็ญเพียรสอดฉบับไอ้รัฐบาลโอนแสนลูกยมซีนอนไอ้ดังดาธา ปลกอกขมายกบเมียนกบรงตอวานในขมุกสถานตูกเรได้นำใบเอาอยากแกอริจตูขมายประจำปฏิกเรลุกลงดิมองใจหมอกบอสายอัดบานฉบับล้ออมปีกากบเรียมทาหนึ่งจัดกาตามเพลชบับจะปูปลกอกขมายได้ตอวานในปฏิกเรขังตะบงกาปิทายตีมาเผยบุญคายมิถุนากรลองตือปลกอกขมายในกเรกบปงแต่คังสมบ้าหนึ่งจัดตุกทาลุกลองดิมองกบปงแต่ดาตูนตีจีเนอริโยบายรวมลบฉบับ นั่งเสร็จมนุขณะดาคลุนกับปงแต่เมียนตูดนตรีจีเนอริชกาสาธารณะดาเตยบอมร้าหนังกาเปียปูรัดกรุบรูปจีปิเซปูรกอในกลางประเทศนู่นจะใช่หน้ากากลุ่มเรียงกับไฮนี่คือเชื่อกากลุ่มเรียงกับไฮโดยงงเงือดำเหมือนมือเปล่าฉบับไฮเวียจีจะรัดอะไรก็ยิ่งตำรวจตัวหรือว่ามันไตรกันอะไรที่เราจีดโดยเฉพาะบ้านเด็กน้องเหล่าคนใส่นั่งจีปิเซ มันไตรตูดตัวได้ที่บกกลไอเกเรียงปัตย์ใบที่ยกฐานะตูดหมกคือการสมเด็จมหาอิทธิพลครุ้นวิจิตรมุ่งแต่ยื่นเท้าตุ๊ดอย่างเราได้กับทางการโดยเฉพาะเต้คุณจิตาเรื่องปีนี้กิจการในจังบําบายสถานการณ์ช่วยฉบับในขนมฉบับปฏิกรรมจีขนมฉบับตุเรฉบับปิภพลุกวิอัตเมียนฉบับหน้าดำไม่หมกเจ้าประกันเมาด่าตัวมนุษย์ได้จูรุ่มปฏิกรรมเตรียมเตี๋ยได้ทางการได้สอบปรับตามได้เกี่ยสอบนู้นเต้ ยังเต้ยงชื่อเจ้าปองปูปองปูมีชีพประมาณเลยแสดงที่ดังฉบับนั้นให้บ่าวเมียนกาจับครูนหรือก็เมียนกาพลังพลเมนกูน่าเอารัฐบาลฮุนแสนบังแก๊กกบบานทมอยู่ที่ตัวยืนบ่าวเสนอยืนจับวันนี้คือยืนโจลเตอร์ตรงมาโดยเนี่ยแต่มาดองมาก่อนเนี่ยมาเมินเนี่ยแต่มาดองอาศัยในปมตอนไอ้สมการชายบังปลื้ไปลุกลงดิมองบาดเดลเอาเต้ในไทยตีมวยคายกากระดา กาปิไทยที่มาเผยบุญคายมิถุนากรลองตือพอเชียร์ปลอดขมายในปฏิกริยาทางสมองรบปอนเนี่ยบานประโมพรมเคลียร์ทัวปาตกรรมอย่างทมมุ้ยนำใบเตรียมตีอารถทาพิบาลญี่ปุ่นเดาะจมหนุยปิโกโจโบนั่งประกาศกรมอายตัวสกอร์กาบอชนาวจิตคำมุกนี่บรรทบมกไอแกอริจตูดกัมพูชีประจำปฏิกริยาทางสมองหลุกลงดิมองเตอร์บานประปอนโฆษณาออยระบบโลหิตแสนดอกซองสำใบทา กรมโลกนังกอซาสำนอมเรื่องดาเตอร์สถาบันเมียนสมบัติเกตตลากากัมพูชีจุบปุบโกดาดากรมโลกจัดตกทาเชื่อสกามอภิปรายจะนังฉบับกัมพูชีในเปดานแต่งนุจอบอนัทไฮเวิร์ตลอบเตกัมพูชีวิ่งแนววิพีนโยบายนังมนตรีสมนุจัดตกกากรมเรียมกมหายนามุยแต่เลือดสิทธิเสรีเพียบระบบปุลกอขมายในกราบเต ปีสำนักมนตรีดำนางตูดแบบนี้ทาจีเรื่องมันจำเตยนึงประพฤติตัวนังตูดนตรีระบบมนตรีการตูดนายเตยดำนางเอาไปชี้ชิดแต่หมูมันแม่นบำราตรำแต่ปะพัวระบบครุฑโดยเช่นไรดาวไล่จมพัวกรมโรงทัวปาตกรรมเลือกตีปีประชังกาบอชนาวนัดไทยตีมาเผยประบุนขากระดาระบบกรมปุรกอขมายในปฏิกริยาทางสมองนุเตยบานสมาชิกกรมในวิทยาวิคเมงลุกมงแดดมือเคยทา นั่นทัวร์เอาสหกรมอันตรายจิตการตายมันตัวสกอร์ลัตพอบอชนาวนังโยธากัมพูชีการแต่คริสไงปีกุลเลิงประชีตทับไตยมกทาเจียแหลงอนาโมยทามีนลัตพอลุ้ยแต่ไอทัวร์ออยมีนพอลปักพอลดอร์ทับบาฮุนเซนลุคลียมเมียนปีสำอางเด็ดเตี้ยเตี้ยเตี้ยตรงตีมุ้ยคือบังฮันออยอันตรายจิตกับโยคืนท้ากัมพูชีกับปงแต่ดาวเลยเปล่าไอจังวันนี้ท้ากาเดินนองกัมพูชีปัจจุบันกับปงแต่ทัวร์ออยกิตติศัพท์ไอถึงอ้อนั่งทัวร์ออยปฏิจิ จีบจีจร้อนเหมือนดาอันตรายจีจร้อนจับอารมณ์ตีปีแต่เป็นในเกจจับอารมณ์เฮ้ยเกณฑ์ศึกษาตามดันมือทาเตอร์กรรมจีนั่งกับปุ่งเดินเลยกันโลปจีตใจสลายดอกอ่อนหรือมวยกับปุ่งแต่เดินเลยเพลาปจีตใจแบบปจีบทอดหรือก็จีบใจแข็งคลายเดี๋ยวยังเคยปัจจุบันไหมให้เกจีบใจคือสะสมอันตรายจีมีการจับอารมณ์คลังในเรียบจอมปาตกรรมสังคมท่าปาตกรรมเลือกตีปีนี้นั่งการแต่เมียนมนุษย์โจรมจานจีมุน
ប្រទេសកូរ៉េខាងត្បូងក្រុងនឹងធ្វើបាតកម្មភីបំបីខែមិថុនាអង្គការក្លមមើលស្ទីមនុអន្តរជាតិជួយមិនដល់ប្រុសវាជាទឹកចុងក្រោយដើម្បីប្រឆាំងនឹងការបោះឆ្នោតខ្លាំងក្លាយលើកពីនេះទៀតពួកគេក៏អំពាវនាវឲ្យពលរដ្ឋខ្មែរនៅប្រទេសកូរ៉េធ្វើយ៉ាងណានាំគ្នាទ្រសាប់ទៅក្រុមគ្រួសារសាច់ញាតិនិងមិត្តភក្តិកុំឲ្យទៅចូលរួមការបោះឆ្នោតនាពេលខាងមុខជាដាច់ខាត បាទលោកនាយកញ្ញាកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកគណៈបកជួនចិត្តដើមប្រជាធិបតេយ្យកម្ពុជាបានបង្ហាញពីគោលនយោបាយមួយចំនួនទៅដល់ម្ចាស់ឆ្នោតដើម្បីស្វែងរកការគាំទ្រទៅដល់គណៈបកនេះតើមូលហេតុអ្វីបានជាគណៈបកជួនចិត្តដើមប្រជាធិបតេយ្យកម្ពុជាសម្រេចចិត្តចូលរួមការបោះឆ្នោតអាណត្តិទី6ដល់ជំរងចម្រាស់នេះ បាទសូមអញ្ជើញលោកអ្នកនាងរងចាំស្ដាប់បទសម្ភាររបស់លោកស្រួយខេតអនុប្រធានគណៈបកជួនចិត្តដើមប្រជាធិបតេយ្យកម្ពុជានៅក្រៅការផ្សាយព័ត៌មានប្រចាំថ្ងៃនៅពេលបន្តិចទៀតនេះបាទងារមកបញ្ហាពលករចំណាក់ស្រុកវិញម្ដងពលករខ្មែរនៅក្នុងប្រទេសថៃបានអំពាវនាវអាជ្ញាធរប្រព័ន្ធហ៊ុនសែនជួយអន្តរាគមន៍ដល់ពួកគាត់ដែលកំពុងខ្វះក្រដាសស្នាមហើយកំពុងលាក់ខ្លួននៅក្នុងប្រទេសថៃ ขณะดารายาโทไทยจับดาวมรดบันตังพระจับทำไมได้ปีกลางเงี้ยจับไปไทยตีมวยขายกากระดาษในต่อเติมบานลูกเมียรดเมียนสกเดริกาได้หลายมูจิตจุ่มเป็นปัญหานี่ปุลกอขมายมาเนี่ยชั่วสักตีทั่วการในขายแต่ยุทธชีประเทศไทยบานทลายปราบอาซีสไรกาไปยุบทั้งไงตีมวยกากระดาษเสมิงท่าในขายแต่ลูกกำปองมุ่งเป็นกลางเงี้ยนี่ในมันตอนเคยเมียนอนุญาโทหรือตีเฮียนไทยเจ้าหมกตรุษปีนัดในลอยเต ลูกท่าขังเนี่ยครุบกรงกันไล่ในลูกทัวร์กาบรรจุนำนังรู้ชัยดอกโปรโลกอต่างอ๋อไอ้ดังท่าจับปิดไงตีมวยกะกระดานในต่อตื้อนังเมียนกาจอกตรุดปินัดกรุบตีกลายก่อปัญไตลูกท่ามัดแพร่บอลูกไอ้ลูกดังท่าในแคดบทตุมธานีอโนวิ้งเมียนกาจอกตรุดปินัดนังชายเชดอกไล่ในตามรงจะมวยจำนวนที่บรรดาบรรดาเฮย ยำสับแต่ปลาดำดังที่เป็นเจ้าเอ๋อเพื่อการในโลกจักรตรงท่านนี้ก่อนปั้นปลาเอาแต่เนื้อยาโทรจะตัวเป็นทางอ่ะแต่กายนั่นคืออัตราต่อเอาเยอะจังให้ก่อนเรือบานก่อนครูนแต่ในนั้นเนื้อติดเนื้อสมัยเนี่ยเชียงบังบันไดขวดครูนั่งประมาณเนี้ยปุ่นก็ขมาได้ยังบานแต่ครูนั่งสมัยเนี่ยสมัยเนี่ยแต่ไอ้เรื่องอะไรยำนั่งก็เมียได้แต่บอกโอนขมายจำนวนตับบุญเนี่ยแต่ไอ้ต่อปั้นกลางเงียบบ้านถ้าปั้นอะไรไป ทำงานนั่งอนุญาตทำงานคือตัวจงตือตัวจงตือขมายจะไปตือตัวต่อวีซ่าให้ตั้งแต่สุดสัปดาห์นี้โจมาใส่ยันไทยบัดลูกบรรทออท่าปุลกอขมายเตียงแบบบูนรุกนุบ้านจะเจนเตอร์ปฏิกรรมปีเวนเนื้อหมูไก่มุนไก่ตีมุ้ยไข่กระดาได้อนุญาตโทไทยจะประดามรถบรรทังการในปุลกอทเวการในประเทศไทยได้ข้อฉบับนี้ได้ซาไต่กันไลน์ทเวการบับปุกเกมันอาจตุกปุกเกอทเวการเงียจีบรรทออติดบ้านได้ดำเรือปุกวัด สลับเตอร์สโลกไม่เว้นมัวระยะสั้นดัมเบิลปุกวัดเพื่อไอกระซ่าสลบฉบับหลังเว้นย่อมตามดานในโบดเมียนตีกระทรวงพลังงานกระทรวงการเงินไทยกิจการเตอร์ไทยเจียบอฟออนไม่เป็นไม่แต่ต่างไม่ต่างลาวไอจังมีเยนมานั้นคือต่างอ่ะคือสับประเมินเนี่ยเตี้ยแต่ต่อปรับการเงินส่วนต่างจำนายปุลกอกไม่เนี่ยติดชั่วครั้งตาโรได้กลุ่มปุงทัวร์การในตีกรงบางกอกประเทศไทย บ้านเอาอาซีสไรดังกาปิดไงตีมวยใครกระดามเสมิงนิทาปัจจุบันนี้อัญญาโทไทยจับประดามโจกัวเทียตามเตะให้ท่าประสันบปุลกอมันมีสถิตทัวร์การสลบฉบับนาตีนูหัญญาโทนั่งทัวร์การจับคลุ้นแต่มาดอง บ้านไงมุ่งคือโจลโมกุตอบเตียงยมไงโจมทอนมวยแสดงยมตอบจะบอกว่าตอนบ้านด้วยเลยไงมวยเนี่ยจันเมียนเลยมาตอมันไงยมคือโมมตอมันไงมาโจลเตียงยมเลยลูกกรันตารู้มันต่อท่าเกิดมาตัวเป็นนี้ปุลกอได้มันตอนสลบฉบับคือเนื้อมีนจำนวนจานให้คลาดเตียดบ้านเวลจะล็อบเตอร์เตียวินได้ซาแต่ปูเกมีนกาเพย์คลาดชมพูกาจับคล้วนเปียญาถอดไทยต่อไม่รู้คือเมียนเราจะเนี่ยคุมยมไหนคือเจาะตัวปีใบเนี่ยแดงกลายเนี่ย โดยบริษัทยานยาโทไทยจับบ้านคือปีปั๊บยืงที่อ้อยยืงบองบริษัทจับคุกจับปีปรัมเฟินดอลลุปรัมเมอร์บาร์ปุลกอดอดเดลสมนุนโปดอนยาโทกัมพูชีองวอกอดอลยาโทไทยอ้อยปุ่นจีเปิลปอดพีบสลบฉบับดอปุลกอดได้ขมิ้นกระดาษนามนี้จีบันโตตีดได้ซาแต่ปุลกอดได้มันตอนมีสิทธิสลบฉบับนี้ នៅមានចំនួនច្រើននៅឡើយសំណពោដល់រាជរដ្ឋាភិបាលសូមឲ្យសំណពោដល់ញាតិទូតថៃបើបាត់ដងទូតថៃបន្តដែលគណៈស្រុកមនុស្សថៃនេះអត់ទាំងត្រូវបាក់មានសិលច្រើនទៀតមករាជរដ្ឋាភិបាលសំណពោដល់ញាតិទូតថៃផងមកឲ្យថៃគឺបើធ្វើបាត់ថ្មីទៀតបានព្រោះពលករដែលខុសបាក់គឺមានច្រើនណាស់
ปลกรเมเนตีดคลายปราบซีไรได้สมมติมันเจนชมูสนาญาโทขมายเมื่อเคยปีเพียบลำบากระบอบปลกรขมายเตียงอ่อนนี่ได้บักเฟือเลยคัดฉลองด้านขนมลายเตียบจึงไปปัจจุบันนี้ปลูกปูเกจูบกาลำบากคลังย่อมจังสนมโปตาลีราทาวิบากขมายอย่างนั้นเปียในอย่างใครได้แต่ตาส้มสนมโปตาออยกอดช่วยเมื่อปลกรสำนักสกดูเจียขมายอย่างฟ้องออยกอดช่วยตัวเวียนนี้เธอไม่จังออยกอดสำรวจตา อ้อยโปรกอยังจะเธอบัดเธอปัสโกนั้นเธอไม่กับอ้อยเกิดลอยวิกฤตนะสมัยกวาดเธอโดยทาเสียโปรกอยังต่างไงเดียวกับปงแต่จอบลอยองกาจอบไอยังดอกเวลเตาวิ่งก็เตาอัดเกิดบ่าออกเมียนลอยบ่าดอกจังเต้าบ่าสนับเธอปัสโกก็ออกเมียนลอยได้ให้บ่าสนับยังนู้นจับยังจูนเตาวิ่งจังจะออกเมียนเหมือนจังจังไอรีราทวิบายังนั้นเธอปัสโกออยมันเกิดแปรอัน สำนองโป้นังการเลือกลาระบอบปจีปุลกอขมายเตียงประมาณรุกฮาเลนี่คือคณะเปดาญาโทไทยจับประดามบังคับปุลกอจำนะสรกคอชบับจับปิดงานตัดตีมวยไข่กระดามสมินิต่อเตอร์กษัตริย์เดนเนชันระบอบประเทศไทยเจมไซกาปิดงานตีมวยกระดามสมินิบานสรองสมดิระบอบประเทศนโกบาอันตาปเวประจำดับบอลตีประมวยอดอมสนัยเยสดาไยซุนได้บานหน่อยดังท่า การบังคับปลกรจำนะสรกคอชบับเมื่อปีปฏิลาวภูมิเอในกัมพูชีในทกายตัดตีมวยไข่กักดานี่คือบรรทัวปีเอาสานวัดในการจดชมุปปลกรบานเฟอร์การสรกฉบับบานพดกำนัดการปิดไงซาวตีสามซับไข่มีธนาปลกรจำนะสรกต่างหลายนะได้มันบานจบบัญชีหนึ่งเตาปีในจิตตะพระจำนวนปรามปอนบาทเตาปรามเมินบาทมุนหนึ่งเตาในระเตคล้วนบันไดเจนปีปฏิไทย พร้อมเตียงห้ามปรามมันเอาทัวการในขนมปฏิไทยระยะเปปีชั้นเตียดพองกระทรวงการเงี้ยนั่งบรรดาบรรดาวิจิตรวิทยากัมพูชีทรวงไอ้ดังท่ากระตรำจงคายอุสเพียกัมพูชีนังไทยบานรวมคณีปลอดพิบสรบฉบับดาวปูละกอจำนาสรกไม้บานเจียงใบแซนเน่ไฮขนมจำนำปูละกอเจียงบุญแซนเน่ได้กำปองทัวการเงี้ยคอฉบับหรือขมิ้นไอกระซ่านในขนมปฏิไทยหอยทาปูละกอจำนาสรกไม้ได้กำปองทัวการเงี้ยดาวขมิ้นไอกระซ่าสรบฉบับ ในขนมปังไทยปีมลมงนี้ไอเลอร์นี่บานตัวเพียบสรบฉบับเช็ดเอาหายอัญญาโทไทยกรมการดังน้อมได้ระบบโยธีระบบลูนยูรัมไตรประยุทธ์จันโอจาบานรัฐบันตังปัญหาต่อไปข้อฉบับและบานเจงกระฉบับทำไมได้ดำเนินการปีนี้หนึ่งดาตัวนักการอย่างตั้งรังบมพดจมพูการในนี้หนึ่งบานตกเปรียบเลี้ยเอากัมพูชีปลอดเพียบสรบฉบับดาวปลกรจำนวนสรกระบบลูนบานจับสอบครบตรำไงตีสามซับไข่มีชนะชนะปีปอนดับลำใบนี้มุ่นหนึ่งกระฉบับทำไมนี้มีนสปอลเพียบจับประดามอันวัดจิปลากาจับปิดไงตีมวยไข่
ដែលបានបញ្ចូលក្រមាមួយពាន់ម៉ែត្រដែលរៀបចំដោយលោកហ៊ុនម៉ាណីគឺដើម្បីចង់រកសញ្ញោតឲ្យគណៈបកប្រជាជនកម្ពុជាដែលជាគណៈបកកណ្ដាលអំណាចការលើកឡើងបែបនេះរបស់លោកសុខអេសាន ក្នុងពេលដែលគណៈកម្មការវើកេណេរីខតបានដាក់បញ្ចូលក្រមាប្រវែងមួយពាន់ម៉ែត្រទៅក្នុងកំណត់ត្រាពិភពលោកអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុខអេសានបានសរសេរនៅលើប្រព័ន្ធតេឡេក្រាមរបស់លោកថាការនិយាយថាការផលិតក្រមាខ្នាតវែងដើម្បីសម្លឹកឆ្នោតក៏ថាបានដែរព្រោះគេមិនដែលខិតខំដើម្បីបំផ្លាញសម្លឹកឆ្នោតនោះទេ แนนอมเปียรูปนี้ไทม์แจงไทยจมอเตอร์เนริกุลทาการทัวกรมานี้กรอนบาเชียเชียงเนตดาออดบานทัวไอซ์ฮาวจามเตริกุลพรตกรรมแบบนี้ระบอบแนนอมเปียกนาปะการอำนาจทัวล้างในขนมเปียดาโกนโปรตีปีระบอบโลหิตแสนคือโลหิตมันนี่ดาเชียดอำนาเรียกนาปะการอำนาจหนึ่งเชียประเทศสหพันธ์สหเพียบยุบจนกัมพูชีบานดักนอมยุบจนรบปอนเนตโจรวมในขนมพิธีเลือดตรางกรมาประไว้มวยปอนแมทในกอปิก ในไทยตีมวยไทยกระดาดำใบเอาสถาบันกำหนดตราพิภพโลกสมุทรเกนเนฟอริคอร์ตรูปินัตมุนดะบรรจุตึกนองบัญชีกับมาตราพิภพโลกหาสถาบันมวยนี่กบาลสำหรับประกวดบานกำหนดตราในกาบอมใบไอกระแตกรรมดำใบกระมาขมาเวงจิงเกดอกกรมยุบจนโลกคนมณีเนี่ยปราบปรามบันไดสังคม Facebook เรียกคนท่ากาทัวกระมาเวงจิงเกลือพิภพโลกระบอกโกนโปรโลกคนแสน คือกรอนแต่จิกาทัวลังดำใบเก่งจมในนโยบายที่เชียงกาเกิดปีประยาวเจียด
ยุติเนียกาบอมไบไอกติกรรมกรมาเวงจิงกีหรือวิภพโลกพระวายมวยปอนแมทกรามกาดักนอมระบอลโลฮุนมณีนังจรนาโกโกแคมโบเดียบานเรียบจอมกรรมทีมวยชมุทารวมคณีชื่อทาขมายอาทัวบานดับใบรวมคณีทบานกรมาในกรรมวิธีบอมไบไอกติกรรมกรมาเวงจิงกีในเลือวิภพโลกบานจับรามกาปิไทยที่ดับบ้วนขายกุมแพะชามปีปอนดับระบายยุติเนียการนี่ประบาลทัวลางอย่างตุลุมตุลีส่งใบตายมีดังงอมในระบบกรงพรมเปย์โลคนแสนกบาลโจรมทบานกรมานิได้ตัวอย่างหน้ายุติเนียการทบานกรมานิทัวลางคณะดากรรมบุคีกรมปงแต่เมียนวิบานอายุบายนังเกียรติรอไทยบอชนาดอย่างอุทิเนมันจะตัวบางกาสวากุมปีเนทัวการเงียสังกุมนังเนปราปราบันไดสังกุมเฟซบุ๊กนุตีเนปราปราบันไดสังกุมเฟซบุ๊กชมุดชอนบุญฮีบานสดเซนในเลฟเฟซบุ๊กระบอกล้วนออมรายรูปเพียบกรมยมจุนนอมเคลียกันบังฮานกรมานุธาจันทัวเกียบังอุดโลกาขมายทัวกรมาบังอุดโลกีในยุคประดับองกาสมปวนเกิดในยุคเพียบสังกุมกัมพูชีลึกซอนเจยโยธาบาโกนเปรโลคนแซนมีนกายกจัดตกดะเลือกรมาขมายเมนุกู้โรควิธีช่วยจุ่มเจงตีปซาจูนกระบาขมายนังตบสกัดผลตพอบอร์เตนาได้ทัวไอปะปอดอตีปซากระบาขมายในขนมซกเจียกาลอเจียงลูกบัญเจธาโลหนมันนี้นังกรมยุวจุนระบาลูกมีนรัตเพียบอาจโจรมรอสายปัญหาแตงนิบานจำนวนนกยิงกระทาเรื่องประชมระบากาศิกอประเจียเรื่องโรคตีปซากาศิปอลเรื่องรอสายปัญประชมระบบชีวประวัติเรื่องปัญหาในฟรีเรื่องการกำลังคลายเพรสเชอร์ดาวตัวเนี่ยมีนนายเนี่ยตรงนี้ก็จะเรื่องช่วยแต่ยุ่งจนอาเจียนรวมบ้านสมาชิกกรมนักวิพากษ์วัยเกษียณลูกบงแดดโยธายุติเนียการนี้ทัวร์ลางดำใบเก่งจนในนโยบายระบบเนี่ยนโยบายปนน์ทวยทุบตาลูกคนมันนี่บาดบังการปฏิการในลางเปิดแมนปนตาเนี่ยดำนาเรียรุกนี่มันบานบังหายอมปีดับนอสไรนามุยดับใบจุยโรคตีบซากระมาขมายนุตีแนววิพีไว้ขมายรูปในโยธาอยู่บนจุนเตรียมเพียบไว้ฉลาดในขนมกาโจรวมสกามาเพียบเนี่ยนี้บานมันโดยชนะเต้นังเตยแนนโยบายเบาปลาคือก็ทัวอย่างนั้นเอาแต่เมียนประชีพไรเพียบในโยบายคือก็ทัวร์ไรจังปตัยจะทรงนั่งช่วยเอาโรคตีบซาดับผู้คนเนี่ยสบายเนี่ยไอ้นั่งอัดเตรียมเนี่ยจีบใส่คือกาทัวร์นั่งคือดับใบทาเก่งจากในนโยบายหรือก็การโทรต้องดำไปเอาไปเกี่ยวกับรถตู้เต้ามันจะทานตู้เต้าต้องเคยนะกับมันไอ้ดอมคนเหมือนนี่หรือก็ไอ้ดอมไอ้น่าเกะเกะเซย์จังนะอันนี้จะกลายจะเคยมันยงลูกคนมันนี้ก็ทรมานดักน้อมกรมยุบจุนหนึ่งสหกาจิมวยหนึ่งสถาบันแปะป้อนทวนนมอ่อนซอมเยะจับไปดองเว้งนังร้อมจังหวะมาดิจอนดำใบบำใบกับนอตราปิดพบลูกชั่วโมงแกเนเวอร์รีคอร์ดเนี่ยเปลือกก็ลองหมดได้ปนตากลายเปลือกโจในขนมสีเพลกันในฟอร์ดคอร์ดในไฮกีมันเคยลูกคนมานี้บ่มเพาะอายุจนศึกษาปีจะไปดองเวงหรือโรคตีบซาสลับปะจะไปดองเวงนังตีบซานมันซอมยะนุตีบ้านประชีพรอดรู้ในตำบลในสยามในขนมคายกระเจนังคายสตึงแตงมารอมปีกาการลางอยู่จนใส่กระเงินตามบูรฐานขณะดาสมัติกันมันเซลจะยกเจ็ดตกละมองกราบการในนี้มุนเปลบอชนาทปลุกคลายปะบอดอารมณ์ประชีพรสมาตุใบเชียประชีพรสบานปลอดลำดังอมปีปัญหานี่จานลึกจานซาอย่างนักใดแนภูมิท่าแนปราปรากรืองยืนเพจร้านจีนแนอารกซีดักเชือตามมาโตนังตามรถยนต์บาลุกตินสากายะอริกาจุมุนปอดเมียนี่จึงคิดตามเพจตะยรนคมสำอางสลับทลาบรวัตคาสเตนไกร์ไอ้ดังการปิดไทยที่มวยกากดาถาเนมุนเปลบอชนาทอัญญาโทษควอลควายแต่เรื่องนโยบายจ่ายอำนาจในโฆษณาบอชนาทเหมือนเซอร์กิตปิกาอันวอดโกลนโยบายพรมคมเมียนสวัสดิ์เพียรนุตเตจึงคิดตามเพจตะยรนคมสำอางคลายสมเหล็กคันสมมันเหมือนจันชโมธาปาตะเพียบจำลายทำไมทำไมบังการเมียนจิจราในคลังสะกลมรวมเมียนยุวชนกับสำหรับคณีเปลรวมกำซานในวอดอารามการในจารกรรมลวดพลอนนังอำเภอหังสาการเมืองจิจรานโลยอลธาอาสนสองสังกลมบันพอลังจรานบันดาลมกปีการิเรลดาในกาปราปรากรึงเงินขนองสังกลมโลกบันตอธาโยบจนแซวกรึงเงินบันโจ้ไพรรอกซีเชอร์นังลักจึงจนเชอร์ลวกคอฉบับดำใบติงธนามเงินปราปราประจำไงบังการไอเมนปัตเพียบอาสนสองสังกลมนังหังสาขนองครูซาเจดาม
ผู้เปิดสนามเงินพิจารณาเอาสิจัดเชิญองค์การเคยสมัครกันไอ้เคยจับปอมเงินไอ้ติดจูบไอ้มาเน่รอไวรอยจ้ะแต่เงินนี้ปลุกปลุกมองแก้มจับดำใจเนี่ยพิจารณาเพราะคือเงินต้องออกนะมองเปียกมองมาตู้ยุบยุบว่าทุกทีสนามเงินการยาตามูทานตีมวยกัดเจ้าตีกับสำหรับอัพอันนี้ไตด้วยทำมูลเงินกรรมที่รวมมาเยอะอะครมจุสนามน้องพิจารณาเป็นกับเงินลงวงรวม ปรอรณคมกันตรวจสำหรับจัดบริการกระจายคลายมันเป็นจังชั่วไอ้ดังได้ถ่าอาญาโทหะโทรลงอนุวัตฉบับจะพวกกรมขมิ้นจำหนึ่งเซฟเครื่องเงียนหนึ่งแน่ใจใจในมูลฐานโดยซาตายจัดเหล่าไทยบอชนอดเจียดปลุกคลายปักปอลอารมณ์ไปเจียปรอดโลกไทยเยาวชนปราบปรักเครื่องเงียนมินอริยาบัตรกองกายเนื้อมกอการมินปัญหาจะจ้างในขนมกรมครูซาหนึ่งสะกลมปริอายุนกรรมกราบหรือถูกสกัดอนุบาสมาร์ตเกจเปียปอนมินติดจุดในไหลรวมซ้อมหนึ่งอำเภอปกเรือลอยพอง คือเงียนมีปิดทายยังไงจะบอกจะมองการบอกชนะยังไงสมานเดียกาเทเรลเกย์เทเกย์ได้กิธาจะเงียบบอกชนะยังยังมันตอนเทอร์อังกาอกล็อกมาหลุมมาตอนที่ครอสและเฉลี่ยกาแถวปลาสมาร์ตเกย์กิธายังมันตอนเทอร์อิงใจเจ๊ครับซึ่งจะเมื่อจะหมดบอกชนะยังยังจะได้แบบนี้เนี่ยผมก็สังเกตเคยทายยุบจนปลาปลาเครื่องเงียนเมื่ออายุจับปีดาวประมวยชนะนอนมาเผยปรามชนะประมาณที่หกสัปเหร่อย คือเนี่ยปลาปลาเครื่องเงียนตามระยะกาจ่ายจ่ายมกปีกราสะกมหนึ่งครองสะกมพองการปิดไทยที่มาภัยประมวยเมทนาสมัติกัดสังกรายจับเครื่องเงียนตมงนเชียงมรอยกิโลกรัมประเภทมาตะเกาะในจรอบพรมดานอันตรายเชียงกัมพูชีลาวตะเพียงเกลียวสมัติกัดในกระทรวงมหาดไทยบัญชีการประยุนครองชโมสโซริยะหนึ่งคอดโคลนจนสังสายใบเนี่ยมันเนี่ยเจียตะกองล้านมันเนี่ยเตียนเจียเนี่ยบ่อปลายเพียซาลาวหนึ่งมันเนี่ยเตียนเจียจนสังสายจวนโดเครื่องเงียน รถดัลไทยที่มาภัยประมวลมีทนาทำไมทำไมนี่สมัติกัดจับบางเครื่องเงียนจำนวนใบกิโลกรัมเตียดในเชื้อพรมดานลายหนึ่งคอดโคลนจนจิตลายมาเนี้ยในเลือดตะไดขมายสนองกาขาดสตึงไตรลงมาดาราบันปัดในสายมุ่งเปล่าบัดสัมเพียดอสิสไรจมวิ่งการในจวนโดเครื่องเงียนนิตย์ได้โลกบันจิตประจุดสับประเทศลังกาสัมปอนกันในยุคเพียบสังคมลูกซ้อนใจเมื่อเคยถ่ากระตาพมศักดิ์ในเชื้อพรมดานลายในขาดสตึงไตรได้มโนไอฉลองดานบ้านผมเบียนกาโดยปนัดทำไตรนึกมังกรและคณะงี้สรวจสนองกาจราจรเครื่อง
ยังเมื่อเคยที่กระทรวงศึกษาเราตัดเราโกหรือก็เราช่องแดนในมันเรียบร้อยมวยจำนวนนะครับมนุษย์ทางช่องบ้านติดเงินการลงทุนนั่นเองยังยังผมโยธากาแบบบ้านเครื่องเงินนักลงกำพมวยทุ่มอย่างนี้ได้จะเรื่องมวยหล่อให้แต่ตอนแรกตัวทางเจ้าบ้านเรื่องจะจับมันมาไว้เนี่ยผมแบบมีการบุกฟ้าดอกตะกี้โพลเครื่องเงินนี้ที่มวยวิอาเรื่องเงินเนี่ยติดนักลงทำลายมวย มันก็มีฝันค่ะสังคมก็โดยเฉพาะเศรษฐกิจบอกตะกี้ก่อนนั่งปากบอลมันก็ยังเรื่องตะเกียบเรียนอาจารย์ของกราบกิจตรงตรีทุ่มแอบไปใจยังรัฐมันตั้งเราทำลายช่องใสเรื่องจะเจาะแบบเรียนการต่างใสนักน้องแข่งสังเกตโดยเฉพาะแข่งเป็นเรื่องที่ได้แก่ทำเรียนตุ้มตุ้งจวบนั่งประเทศลาวมันใกล้สังคมเซเวิลเมืองเคยถ่าในค่ายสตึงไกรคือจีจำนวนอาทิตย์เพียบและกรมการจนทวีจราจรเครื่องยนต์ฉลองกัด โดยซาตมโฮมปรมดานประเทศเตียงปีทมเทงหาประเกียร์ปรารุณตามเจ้าปรมดานมวยจำนวนทมแจ้งปราบปรางพิซาลาจนเจ็ดลายมวยจำนวนบานมันลำคลวนเชียร์ปรารถมาฉลองดานเขาฉบับเรือประเกียร์ปรารถมาเจ้าปรมดานเพจร้านปราบปรางพิซาลาสตอร์จำเนียงขยมตินสักการิยาซิสไรปิโรเทนีวอชิงตัน บาดลูกนี้กัญญาประยุทธ์มันสลับจิตติมตรีลูกเดนิ้งตือบานสลับบอลเมียนประจำไทยระบบวัตถุอาศัยได้เรียบจำจูนในขยมบาดเซกบดดปีรัตนีวอชิงตันสหรัฐอเมริกาเชียร์บรรทออตเตียนในโซบันเจนลูกเดนิ้งรงจำสลับเซกเดริกาพร้อมจังบอสเพียในกาบสายระบบยุคขยมเชียร์บรรทออตเตียนโดยต่อเติม บาดลูกนี้กัญญาประยุทธ์มันสลับจิตติมตรี ในขนมกาบสายระบอยเยื่อจีบบรรทออตเตียนนี้ยึดขยมเมียนสกเดริกาพิศดารนักบอสัมพีพระดาวอมปีปฏิกรรมระบอบเชียร์ปรอดจมพัวตะเลงกรงพนมปิ้งนังกาบอสายระบอบลูกคนแสนบอสัมพีเจมวยอนุปเทียนกระดาปะจุนจิตดามประเชียร์ทัพตายกัมพูชีในปีโกกากระดาปะดับใบแจ้งมาจากชนาทนังกาสมาชิกโจรุปชนาทในอนาคตปีประมุ่ยดอยจมรงจมรานีหาดิจงกัมพูชีลูกเดนิ้งนักบอสดับปอนเมียนบรรจบ
សូមអញ្ជើញអស់លោកលានស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៅទៀតដោយមេត្រីសេចក្តីរាយការណ៍ពីស្ដាបាទប្រជាពលរដ្ឋនិងអង្គការសង្គមស៊ីវិលឬគុណថាមូលហេតុដែលបណ្ដាលឲ្យទីក្រុងភ្នំពេញត្រូវបានទឹកភ្លៀងជន់លិចនោះព្រោះតែរបបលហ៊ុនសែនមិនបានសិក្សាឲ្យបានស៊ីជម្រៅនិងគ្មានផែនការឬទស្សនវិស័យវែងឆ្ងាយនៅក្នុងការអភិវឌ្ឍទីក្រុងប្រជាពលរដ្ឋនៅក្រុងភ្នំពេញបានល្អូរទាំថាទឹកលិចនេះបណ្ដាលឲ្យពួកគាត់ជួបការលំបាកនិងខាតបង់សេដ្ឋកិច្ចព្រមទាំងប៉ះពាល់ដល់សុខភាពរាជរដ្ឋាភិបាលរដ្ឋមន្ត្រីហ៊ុនសែនកាលពីថ្ងៃទី29មិថុនាបានថ្លែងការពីរបបលោកម្ដងហើយម្ដងទៀតថាចំនួនទឹកភ្លៀងនេះជារឿងធម្មតាព្រោះដោយសារតែទំហំទឹកភ្លៀងខ្លាំងនិងដោយសារប្រជាពលរដ្ឋសម្បូរស៊ីហើយបោះសំរាមចោលធ្វើឲ្យស្ទះលូបាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់លោកវ៉ែនសុមិតជុំវិញរឿងនេះដូចតទៅប្រជាពលរដ្ឋរស់នៅទីក្រុងភ្នំពេញបានបញ្ចេញប្រតិកម្មផ្សេងៗគ្នាអំពីបញ្ហាទឹកភ្លៀងលិចទីក្រុងភ្នំពេញនិងរិះគន់ដល់ការបកស្រាយរបស់លោកហ៊ុនសែនផងដែរប្រជាពលរដ្ឋនៅទីក្រុងភ្នំពេញម្នាក់លោកឈុំឈឿនផ្ដល់ហេតុផលមួយចំនួនថាទឹកលិចទីក្រុងភ្នំពេញគឺដោយសារទី1បណ្ដាលមកពីការលុបបឹងធម្មជាតិជាច្រើននៅទីក្រុងភ្នំពេញដូចជាបឹងកក់បឹងទំពុននិងបឹងប្រយ៉ាបជាដើមដែលជាអាងរំដោះទឹកពីទីក្រុងយ៉ាងសំខាន់ទី2គឺដោយសារការគ្រប់គ្រងប្រព័ន្ធលូនៅមានកម្រិតពលគឺលូទាំងឡាយដែលសាលារាជធានីភ្នំពេញបានប្រើប្រាស់កន្លងមកគឺមានទំហំតូចនិងចាស់ទ្រុឌទ្រោមដែលមិនអាចអនុញ្ញាតឲ្យទឹកភ្លៀងហូរទាន់លោកឈុំឈឿនបន្តថាមូលហេតុទី3គឺបណ្ដាលមកពីកំណើនប្រជាពលរដ្ឋនៅទីក្រុងដែលបន្សល់សំណល់សំរាមជាច្រើនហូរចូលទៅក្នុងលូដែលបណ្ដាលឲ្យស្ទះលូនិងកត្តាទី4គឺបណ្ដាលមកពីប្រជាពលរដ្ឋមួយចំនួនដែលរួមដៃជាមួយអាជ្ញាធររំលោភយកដីប្រឡាយទឹកដែលជាផ្លូវរំដោះទឹកចេញពលរដ្ឋរូបនេះសម្ដែងក្តីបារម្ភថាទឹកលិចទីក្រុងភ្នំពេញដដែលជារៀងរាល់ឆ្នាំនេះបានធ្វើឲ្យប្រជាពលរដ្ឋជួបការលំបាកស្ទះចរាចរណ៍ខាត់បងមុខរបរខាត់បងសេដ្ឋកិច្ចប៉ះពាល់សុខភាពនិងសុខភាពប្រជាពលរដ្ឋជាដើមមានការព្រួយបារម្ភឲ្យទៅព្រៀងម្ដងឲ្យតែឃើញមេឃខ្មៅគឺគាត់បារម្ភមែនទែនខ្ញុំគិតថាជាកត្តាដែលប៉ះពាល់សុខភាពគាត់ធ្ងន់ធ្ងរព្រោះពេលភ្លៀងហ្នឹងវាលិចចូលផ្ទះទៅបើសិនចៃដន្យសើភ្លើងវាដាច់វាអីទៅអាចឆក់ស្លាប់មនុស្សក៏ថាបានដែរហើយជាកត្តាដែលខាតសេដ្ឋកិច្ចលោកឈុំឈឿនក៏បានបន្ទោសដល់មន្ត្រីនិងស្ថាប័នជំនាញជាពិសេសរបបលោកហ៊ុនសែនតែម្ដងដែលពុំមានផែនការនិងទស្សនវិស័យវែងឆ្ងាយក្នុងការអភិវឌ្ឍទីក្រុងភ្នំពេញលោកបន្តថាលោកហ៊ុនសែនមិនគួរប្រៀបធៀបកម្ពុជាជាមួយប្រទេសដទៃដើម្បីយករួចខ្លួននោះទេលោកបន្តថាអ្វីត្បិតតែទីក្រុងនៃប្រទេសដទៃត្រូវបានទឹកភ្លៀងជន់លិចម្ដងម្កាលមែនប៉ុន្តែមិនមែនភ្លៀងលំលំលិចដូចកម្ពុជាឡើយពលគឺទាល់តែមានព្យុះភ្លៀងចាប់ពីមួយអាទិត្យឬពីរអាទិត្យទើបអាចលិចទីក្រុងរបស់គេប៉ុន្តែកម្ពុជាជួនកាលភ្លៀងមួយមេមិនដល់មួយម៉ោងផងក៏អាចលិចទីក្រុងបានដែរខ្ញុំគិតថាការរៀបចំអភិវឌ្ឍតំបន់មួយមួយគាត់រៀបចំគឺជាអតនមានខាងការរយៈពេលវែងគាត់ធ្វើអីក៏ដោយគាត់ធ្វើខ្លីៗណាវាមិនឃើញហ្នឹងនេះឃើញថងចង់ធ្វើលូវាធ្វើលូយឹងទៅនេះចង់ធ្វើផ្លូវធ្វើផ្លូវយឹងទៅគាត់អរគុណគិតថាបើធ្វើផ្លូវមួយខ្សែហ្នឹងត្រូវមានប្រព័ន្ធអីខ្លះរត់តាប់ហ្នឹងអញ្ចឹងណាមិនខុសគ្នាប៉ុន្មានឡើយនៃសិទ្ធិម្នាក់រស់នៅទីក្រុងភ្នំពេញគឺកញ្ញាទឹមចន្ទរាក៏បានបង្ហាញក្តីបារម្ភអំពីទឹកភ្លៀងលិចទីក្រុងភ្នំពេញនេះដែរក្រៅពីនេះកញ្ញាទឹមចន្ទរាក៏បង្ហាញក្តីអាណិតអាសូរដល់ជនពិការចាស់ជរានិងកុមារកំព្រាតូចៗជាច្រើនអ្នកដែលគ្មានអាហារបរិភោគខ្វះទីជម្រកនិងរស់នៅជាមួយទឹកស្អុយនិងសំរាមរលួយកញ្ញាសំណុំពរឲ្យគណៈបកនយោបាយឬរបបលោកហ៊ុនសែនជួយរៀបចំគោលនយោបាយជួយដល់ជនអនាថាទាំងអស់នោះផងដែរមានការបារម្ភខ្លាំងតើតើមួយទាំងសុខភាពទាំងការធ្វើដំណើរទាំងសុខភាពហើយទាំងពី
จะร้องฉลองอักขิสนีฉลองไอ้ยมบารมันแตนเอาไว้ยมบารมจึงเก๊กคือสายเพลิงนั่งมองสายเพลิงยืนตามเพลย์ป่วยประโกเพลิงยืนไอ้ทับมีนจองมีนระเบียบไอ้ตรมเตยได้ยืนตกจัดบ้านให้ไปได้เพลียงเล็กมาจังเตียนยมบารมันแตนใครลูกเบียฉลองตึกฉลองไอ้จังเต็มวิปปะไปสกิลเพลิงอย่างเงี้ยไงมวยเตี้ยได้ยมบารมได้ยมเคยจ่าจุรียมเคยขมิงกงปรียมเคยหนักปีกาได้กอดส่วนใบแต่ไงได้เพลียงอักลิขมลา ก็จุกการบาดเสียได้ให้จังไงแต่เพลียงไงแต่ลึกไอ้นั่งติดมอเตอร์เวทีนี้มันเป็นมอเตอร์สมบัติการรุ่นเมื่อมาก่อนจังหวัดยังจังเด็กหลายนั่งยังจังเด็กที่ตุ่มหนูเขาเตรียมคนสังคมแต่ตาเยิ้มแต่ออกเงินหลักคนสังคมนั่งการประตูเขาเตรียมมาเยิ้มในกลายหน้าให้จิตใจจมวิสถนัดหนักน้องจมวิสถาบันจมวิมันใจเด็กชายนั่งสถาบันแบบเปรียบความเซ็งเซ็งยมสนาไอ้ปวดปวด มีนวิธีนาการหรือก็มีนไอ้สกามอบเพียบไอ้ช่วยจะดอกปวดปวดเสื่อมเมื่อเติมผมบะเวทีนี้มันเต้นให้แมงตะเป้เพลียงให้ตัวใบมันเพลียงกระดอยกัญญาเติมจันดาราเลือกลางทากาเบาะสายระบบโลกในยุโรปไต้หวันแสนคือเนื้อมันตอนอาจจะตัวหยกบ้านเลยปลุกกาเลือกลางระบบโลกหวันแสนเมียนเจตนาจองกาเปียขลุ่นหนึ่งจ้องบรรทอยกำลังริกลระบบมหาจนกัญญาดังได้ทาปัญหาเสียจราจรปัญหาเสียลู่นั่งปัญหาเพลียงละมอมละมอมเลยติกรงนี้ คือบรรดาหมอกปีอัญญาทอในระบบประคนแสนคว้าแผนกาเมหรือมันมานสักสายบานซีจุ่มเรือนั่งเมียนเตียสนะเวงชงายขนองกาอภิวัติกรงกระทาวิมเวนจีจำนวนในปัญหาใดเพื่อตึก ลึกขนองกรงขอนตะเพียงละมอมละมอมเล็กจังไหมมันก็ทำไปเมียนหรือในเซิงปีนั่งได้วิจิตรทองทองจึงนั่นแหละเจอโกในปัญหาไหมในกะในเจ็ดได้ยังเคยดึกบังเกาะวิจัยได้ลึกได้ยังลุกจังกาปีมุนเจอกลายในสุดตะเพียงกลายในสำหรับตกตะเพียงนั่นคนใดยังเลยเมียนบังอะไรบังสำคัญคางทองตะกรงเป็นยังนั้น ให้โดยการบังเตรเชอร์ตามประดาคายตามไอ้นั่นก็สำคัญไหมให้มวยเตี้ยอาเรื่องสำรามเจ้าตะปีตะปีไอ้ตามเพลย์ตามไอ้บอกโปรดยังนั่นก็จะปัญหาได้ในตัวเกาะเสียการบรรจงปฏิกรรมนี้คือมันตัวปีติกรงพนมปิงกาปีประมาณไงนี้เตยตักเพลียงจนเล็กทงนทงอในไงตีมาไปประมวลใครไม่ทนนะลูกในยุโรปไต้หวันแสนบ้านทลายกาปีระบอบลูกขนมปิธีบาการทานสางสองสเปียนักะ นั่งเพลย์กราวด์ใดในเรื่องวงโมจามใจถ้าตักจำนวนนี้โดยสารตักเพลียงคลั้งให้สมใบแต่ตักตนเลยไม่กงก็โฮมันตอนได้โปรตักทะเลปีเลอหมกจานให้โฮจะตะกราวมันตอนลูกคนแซนมันต่อทากาจนเล็กนี้มันแมนเมียนแต่ริทนีพนมเปญหนุ่มเตคือบรรดากรองเนียนในเลือปีพบลูกก็บานจูบกรุตักจำนวนแบบนี้ได้ ประเทศเนี่ยบันไดเมียนตะการประเทศได้บาร์ตีกรงบางกอเวงเกิดชนำนาชนำเตอร์บุชนำการจะน้ำเย็นละเธอในยุโรปได้เล็กกรงบางกอเล็กโจดารักรักใครอ่ะโจดารักใครกรงปารีก็ทลอบเล็กกรงโรมก็ทลอบเล็กกรงประเทศเนี่ยก็ทลอบเล็กโปรมูลายงี้อยู่เลยลูกให้ทมให้ก็บันไดลูนุ่งเวียนเหมือนกรุกรัดเวียนเหมือนทุ่นละมอมจะมวยนังกาทะเลปีกังเลยขลังไป ลูกคนแซนกับบ้านอาอังทาโมลาฮัดได้ติกรงพนมเปิงเสียจราจรเสียลู่นังเสียสำรามจีดำรู้ติกรงพนมเปิงกับปงอภิวัตนังได้ซาแต่ประจีประวัติสมบูรณ์สี่ในยุคปฏิบัติองค์การสมปองแก่ในเพียบสังคมกัมพูชาลูกซอนเจย์มีประสาทาปฏิกรรมชลายตอบระบบโลกในยุโรปไต้หวันแซนในปีนี้ตำนองจีจังบังฮานหรือกาเปียสมัติพอระบบขลุ่นเจียงสามสับชนะหมกนี้ขณะได้ตักจำนวนเล็กติกรงนี้ ตัวการอีกคนคลางคลาดอาจป่วยปังปอลดอกประจีไพรเพียบระบอบโลกปฏิกรรมระบอบลุนยูรัมไต้หงแสนบานในทาเจียเอาไว้เมื่อได้การล้างเจียการชลายตอบเพลียมเพลียมตัวหนึ่งสมเลงระบอบประจีประวัติปัจจัยยึดจังบานการชลายตอบเจียมัดโชบายเจียดมอสไรเจียยุติศาสตร์สำหรับบังกากาโคทาร์ หรือก็บังการเอาการจนเล็กนั่งยังจังดังจะยึดตัวซากจะแผ่นการบริษัทไปบ้านวิ่งจีเจียงอะไรก็ชลายต่อมวยแต่จีตมรงมวยกรันแต่จีกากาปีนะมันเป็นจีกาบังหายในดมนอสไรลูกซอนเจย์สัมได้มาเตะทาจมเห็นลำบงระบบลูกคนแสนกู้แต่เรียบจอมบันไดลู่นั่งปีนัดเมื่อเตลเลอร์ละตะเพียบในการบังโฮตักเจนปีติกรองไอบานเลื่อนเจียงปัจจุบันจนตมหนึ่งคืนนี้ อัญญาทอกู้แต่บังการกาบสับใส่อบรมอ้อยประจีประรดรู้ในเมียนอนาไม้นังตกดะสำรามอ้อยบานตรำตรือสำหรับลูกซอนเจ๊กลายปีบารอมอมปีสกมาลพิบประจีประรดนุลูกก็บารอมได้ทากาได้ตักจนเลติกรองระยะเปลยูอาจเปอออยเมียนกาหลงบ้าส
ដែលធ្វើឲ្យខាតបង់ថវិកាជាតិជាច្រើនសម្រាប់ជួសជុលខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បត់សំភារ បាទលោកនាយកញ្ញាជាទីមេត្រីគណៈបកជួនចិត្តដើមប្រជាធិបតេយ្យកម្ពុជាដែលបង្កើតឡើងកាលពីឆ្នាំ2015នៅខែទី26នៅលើសិលឹកឆ្នោតអនុប្រធានគណៈបកលោកស្រុយខេតអះអាងថាមូលហេតុដែលគណៈបកលោកសម្រេចចិត្តចូលរួមការបោះឆ្នោតលើកនេះដោយសារតែជួនចិត្តដើមភាគតិចប្រឈមនឹងបញ្ហាជាច្រើនរួមមានការរំលោភដីធ្លីនិងសិទ្ធិមនុស្សជាដើម តាកដាប៉ានេះរំពឹងថានឹងទទួលបានជ័យជំនះទទួលបានអាសនៈខ្លះនៅក្នុងរដ្ឋសភាដែរទេបាទសូមអញ្ជើញលោកលានស្រាប់បទសម្ភាររបស់អ្នកស្រីម៉ៅសុធីនីនៃវិទ្យុអសីសេរីជាមួយនឹងអនុប្រធានកដាប៉ាលោកស្រុយខេតជុំវិញបញ្ហានេះដូចតទៅ ជំរាបសួរលោកស្រុយខេតចាសសំណួររបស់ខ្ញុំដែលចង់ជំរាបសួរលោកនឹងចង់ដឹងថាតើមូលហេតុអ្វីបានជាគណៈបរិវត្តលោកនឹងសម្រេចចូលរួមការបោះឆ្នោតជាតិនៅថ្ងៃទី25ខែកក្កដាខាងមុខនេះចាសបាទសូមអរគុណជាបឋមគម្រប់បងប្អូនជាទីគោរពទាំងអស់នៅកម្ពុជានិងជាប្រវត្តិទីពិភពលោកផងដែរតែចាប់ក្នុងអាស៊ីសេរីនេះផង បាទក៏ដំណងដែលគណៈបកជនទីដើមប្រតិភពតែកម្ពុជាបានសម្រេចត្រូវតែចូលរួមពីព្រោះយើងឃើញថាបញ្ហានៅក្នុងប្រទេសកម្ពុជាមានច្រើនប៉ះពាល់ទៅនឹងការរំលោភដីធ្លីសិទ្ធិមនុស្សគ្រប់បែបយ៉ាងអញ្ចឹងដូច្នេះគណៈបកជនទីដើមបានសម្រេចថានឹងចូលរួមចាសដើម្បីការពារនៃការរំលោភបំពានទាំងឡាយកុំឲ្យកើតមានជាបន្តបន្ទាប់ ថាគណៈបកបោះលោកនឹងបង្កើតពីពេលណាមកហើយបានចូលរួមការបោះឆ្នោតនឹងប្រមាណដងហើយចាបាទគណៈបកជំនិត្តបានបង្កើតឡើងនៅឆ្នាំ2017នេះយើងសូមបង្កើតហើយក្នុងឆ្នាំ2017ខ្ញុំប៉ុលគឺយើងបានសុំចុះបញ្ជីពីផ្លូវការហើយក្នុងឆ្នាំ2018នេះយើងចូលរួម បោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រចាចាអញ្ចឹងមានន័យថាអង្គការដែលបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់នឹងអត់មានបានជាប់មេឃុំតំណែងមេឃុំឬក៏ចៅសង្កាត់ណាអញ្ចឹងហ្នឹងលោកណោះបាទបាទថាគណៈបណ្ឌិតដើមយើងអត់ទាន់បានជាប់ក្រុមប្រឹក្សាឃុំសង្កាត់ទេចាខ្ញុំចង់ជំរាបសួរលោកទៀតដែរថាតើលោកមានក្តីសង្ឃឹមទេថាការបោះឆ្នោតលើកនេះនឹងអាចដណ្ដើមយកអាសនៈ คลาคือทามันต้องอ๋อเด้คลาปีคางคณะปะปิจิจุนกัมพูชีได้บานกั้นอำนาจนั่งเชียงสามสิบชั่งมาหายนี่จ้ะบ้าสำหรับจนจิตดำได้สังคมอาศัยแต่เลยวิธีวรรคก่อนเนี่ยสมัยเจ็ดแต่สำหรับคณะปะจนจิตดำมันอายแต่สังคมบานจานเลยโลกอาจจะเรียบบานคลาคลาเตถ้าจนจิตดำเพียรติด មានប្រមាណហើយខាងគណៈបកលោកនឹងឈោះឈ្មោះនៅខេត្តណាខ្លះចាហើយបានប្រមាណកន្លែងបាទអញ្ចឹងសម្រាប់ជនជាតិដើមភាគតិចនៅកម្ពុជានេះមានជាងកន្លះលានអ្នកហើយសម្រាប់គណៈបកជនជាតិដើមភាគតិចកម្ពុជាគឺមិនបដោតទៅលើសម្រាប់ជនដើមអត់ទេហើយប្រជាជនខ្មែរក៏គាត់អាចចូលរួម ในช่วงจมูกกระปะจนดำปีตะไบกำปีบันไดในสมาร์ทบอกคณะปะจนดำปีตะไบกำปีชอบานดับมวยบรรดลในช่วงมณฑลริชนีลำปิงในมณฑลสายเรียงแคดกิจแคดมณฑลกรีตังไตรมณฑลแคดรัตนกรีมณฑลแคดปรีดีแคดสิงเรียบมณฑลแคดอดอมินเจนั่งมณฑลแคดไปลัน จ้าจ้าอกุณถ้าตาคณะปะลูกนั่งมีนโกนโยบายโดยมันได้คลาจ้าดับใบเอาไอ้ที่ทำสับสายแต่เอาไปเชียร์ประวัติบอชนอตความตรอนะบ้าสำหรับคณะปะจินติดตามปฏิทินไปกันที่คือยังมีนดับปรำโกนโยบายสำหรับโจรูปกุศลใจบอชนอตในตัวสมองนี้
จ้าปัญไตสำคัญจริงเกนั่งเรียนไอ้คลาจ้า สำคัญหนึ่งเด็กคือการเตรียมถ้าทำไม่เนี่ยเป็นเหตุการณ์ที่ให้ที่นั่งลับบ่มบัดอำเภอปกครองในหนองประเทศที่ใบนั่งปลาเทียดอยู่ที่ท่อจุนที่จุนในกอดรองครูบัดบองเป็นสมัยเด็กที่ใส่ยันตานั่งกอดรองครูอำเภออายุที่ท่อครบแบบยังแบบจนบกกลปลาอำนาจจีจอนจีบรอดไอที่จีบุนทิศการเตรียมอะไรเนี่ยตาจันตาวัวจมรบกินจีบดำ เด็กจำเป็นเนื้อมันอ้อยบัดบองมันอ้อยมันตาหลุมลูกมันเปลี่ยนใช่ไหมครับผมจำชีวิตตัวโลกได้ถ้าตาข้างกระนาปะโลกนั่งบานตึกตัวทับกาปิทางน้ำดำใบจัดใจเงือกขนมกระนาปะนั่งจ้าว่าสำหรับกระนาปะจนจิตดำเด็กตอนนั้นทางการนั่งยืนอัดเงียนตัวตัวปีทางนาหมวยตีซึ่งสมาชิกบานจูรุ่มมือกระนาปะจนจิตดำนั่งกอดเลี้ย บ้องตามสมัติเพียบแต่กอดอายเถื่อบานเต้นเต้นตอนตอนนั้นไทยใจยืมอัดเงียนตัวตีทางนาติจากช่างดังนายลูกถ้าตาลูกยืดเคยอย่างนาได้จมพัวโกจูบอปัจจุบันนั่งนะถ้าตาสมัติเพียบบอโกจูบอเป็นนั่งอาจจะจำการบัตรชาวมวยดอยดอยยึดติดทอดดอกกระนาปะลูกได้เต้สำหรับโกจูบอเป็นทางกระนาปะเป็นจิตตามึง มันตอนไอ้ชาดมปังสมรภูมิถ้าตัวบ้านมารอยเพื่อนกันสมรภูมิเป็นระบบสนอดขโมยนี่ติบ่อาจจะมารอยเพื่อนร้อยหัดไอ้คนในตะจูรวมการบัชนาทบ่อตกจับสังจังเนี่ยเราแต่ถ้านั้นในตรงนั้นยังปลอบมีนบัดต่อโดยที่กระนาปะจนจิตดำ ยังไงคลาสกอดอันทางย้อมอันเมียนเนี่ยจึงเกิดการยังเอาไปเนี่ยอันเมียนเนี่ยจึงเกิดการนั้นเราไปศึกษาอันเมียนไปหาจึงเนี่ยเต็งที่กลุ่มไม่จึงเนี่ยพานี้ที่มีจึงเกิดการจะไอต่อว่าบ้านจึงเนี่ยให้คนได้ทางเชื่อมจึงสำหรับบอชนอตปีปอนตับผมไปขโมยนี่ชื่อเจี๊ยบกระดานไปเลยโทรจีบอลไอไอถ้ากอดโทรการไปยึดติดโผ จ้าจ้าสำนวนจองไกรบอกยมจ้าจ้าลูกยกเครื่องอย่างนั้นได้จมพัวกาดได้คณะปะการอำนาจเจ้านั้นโยสะอาสนะบอกคณะปะได้ชนะชนะเซนตั้งแต่ใจเอาคณะปะได้ปลดมันบานบอกชนะเอาตาลูกยกเครื่องอย่างไม่อุติฮอลบอกเซนจิคณะปะลูกชนะชนะไทยไงโคยจะเก็บดอกโยแต่เอาหน้าเซนตาลูกยกเครื่องอย่างไม่จ้าบ้าสำหรับทางคณะปะชิมจิตดามเอาไว้ได้ไปหาในกับเรื่อง กันรอหมอนั้นจึงได้จีนไปติดตามมันไอจะเจอเด็กบ้านเต้กระทาขณะตาแบนจบช็อตให้ก่อนเดี๋ยวไปอายุเด็กบ้านเจ๊เอาขณะตาตีนั่งบ้านดีได้จีนไปติดตามให้เพราะก่อนเมียนสมิงเองจังที่ต้องทนจังก่อนมันไอจะตัวยกบ้านได้จะเอาคนชนะโลกในเปรย์ไปเรียบบอลโลกจะชิมเปรย์บ้าบ้านเรียบ บาดลุ้นกันยาตือบาดสับบอสเพียรบอลในไซมาสุเทนีในวิจุอาศิสไรจิมวยนังอนุปเทียนกระดาปะจุนเจ็ดดามประเจตทปไตกรรมเจียลุกสโลเทสจุบวนแฮดพอดากระดาปะมูนีสำหรับเจ็ดโจรวมกาบอชนาสกอร์ในไทยตีมอบเพย์ประมุ่นคากระดาขมก เจี๊ยบันต่อติดติดได้ขยบบาดเซกบนดัดโซมจูนปอร์เมียนบรรจับ ระบอบโลหิตสารเตรียมนำดำลางถนอมตราสะโกนโปรชบองระบอบโลหิตสารคือโลหิตมานัดได้ปัจจุบันจีอดดอมสนัยไอ้กายเนื้อใบเอาคลายตัวจีในอดดอมสนัยกายเนื้อบุญขณะในมันดอมมวยคายมูลกาบอชนาทดอจำลองจำระในวิพีนโยบายประเมินทากาปนปองดำลางกายเอาโกนโปรชบองระบอบโลหิตสารในขนมจูไม่ดังนอมกับปูในสถาบันโยเทียอย่างชาประหาแบบนี้ อาจยังทัวร์เอาไปในขนมกระดาปะการอำนาจยังจัวกองตัวปรุกุรุงเกือพร้อมแต่งอาเชียนตะโรกาทัวร์รอประหาหรือปะประหาประสันบาลโลหิตแสนในแต่บรรทัดทัวร์ดูชนะลอยบรรอาเปื้อดอกกุลสมบัติระบบมนตรีจอนปูโยเทียจักรวาลาดอกเตี้ยดาจีสมะมดรวมอาวุธจีมวยโลก ปลกอกมาในปฏิกริยาทางตะบงกรุงทวีปปาตกรรมเลือกติปีดำใบประชังกาบอชนาทในกัมพูชีนังเตรียมตีเอาสถานตูดขมาในกุเรจังหวัดบอสไรอัมพีกากรมเรือกำไฮปลาประปอนตุลาการจัดประเทศนาคาหรือปลกอนาได้เห็นจังหวัดตอวาแปะปอนนังกาบอชนาทในเปรคันมกนี้
ในวิพีโยธาจรณาต่อว่าระบบปุรกรในกลางประเทศนี้การแตะฟื้นเอาสหกรมอันตรายจิตจับอารมณ์ให้ปุกเกอมันตกจัดจำปูรัฐพอร์บอชนาทได้รับจอมโดยระบบโลหิตสายดุลอย ประชาปรัฐมวยจำนวนรูในคุมไซริเซยสกทลาบอร์บัตหนึ่งคายสตึงแตรงกลุ่มปุ้งเสียซื้อขนงกาสำหรับเจ็ดทาเตอร์บอชนาทหรือมันเตอร์บอชนาทยึดในเปรคขมุกนี่ขณะดารายาโทมูลฐานบามพิเยียมโรบสุบายดาสมปิดอัยปุกวัดเตอร์บอชนาทหนึ่งมีนายาโทคละกลุ่มเรียมปูรัฐนาดาลมันเตอร์บอชนาท ประชาปรัฐรู้ในตำบลไดโซยาในขนมไข่ตัวเจนในไข่สตึงแตรงบารอมปีกาการลางอยู่บนชนสายเครื่องเย็นตามหมู่ฐานขณะดาสมัติกิจมันเซอร์จีบงกราบการเรนิในมูลกาบอชนาทปลุกคลายปะปวดดอลอารอมประชาปรัฐบาตุเบจินแอบภูมิบานพอดอลดำดังอมปีการในเครื่องเย็นนี้จะเลือกจานซายอย่างนักใดในภูมิทานแอบปราประเครื่องเย็นเพจร้านจีในอารมณ์สีดักเชื้อตามหมดโตหนึ่งตามรถยนต์ แนวโน้มเปลี่ยนคณะปะการอำนาจตัวสกอตาการทัวกรมาหมุนปอนแมทได้รับจอมได้ลูกคนมันนี้คือดับใบจองเราสันลักษณ์เอากระดาปะประชาชนกัมพูชีแต่กิปะการอำนาจการเลือกลางแบบนี้ระบอบลูกสกอิสานขนมเปียตากระดาการมาคาเวอร์เกเนริคอร์ดมาดับใบโจกรมาหมุนปอนแมทเตอร์ขนมกับนอตราผิดพบโลก บาทลุ้นในกัญญาประจุบันอัศรากิติมตรีกาบซาริยะเปลี่ยนไม่มองในวัตถุอสิสไรจีปิสาขมาในปีนี้จบตายปนเนยยึกยมโสมกรุบจูนโปดอลูดอันเนียงโปรมแตงกรมกุศลแตงอ้ออจูประกอบตายหนึ่งสกเรศกจำรานรงเรื่องกลมใบเคลียงเกลียวลอยขยมบาทสี่บันดัดโปรมแตงกรมการเงียแตงอ้อในวัตถุอสิสไรสมออกกุนหนึ่งโสมจมเบียบเลีย วิชูอัลวิสไรสายตามระลอกเทียดอากาศไคลหรือชอร์ตเวฟตามกำรัดนั่งกำปูโดยต่อตันนี้เปรตจะปีมองพรำกันละดอมมองประมวยกันละสายตามระยะระลอกเทียดอากาศไคลมวยเมินใบปอนปรำปีโรยสายสับกิโลเฮิรตซ์สมานนั่งกำปูมาเผยปีใหม่หนึ่งมวยเมินพรำปอนปีโรยเจ็ดสับพรำกิโลเฮิรตซ์สมานนั่งกำปูมาเผยใหม่เปรยบจะปีมองพรำปีกันละดอมมองประมวยกันละ ตามระยะระลอกเทียดอากาศไคลประมวลพวนประมปีร้อยกิโลเฮิรตซ์สมานึงกำปูสามสิบมวยเมตรหนึ่งมวยเมินปีปอนมวยร้อยสายสิบกิโลเฮิรตซ์สมานึงกำปูมาไพ่ประมาทลูกในนิ่งก็อาจจะดับกาบสายระบอบยืมตัวตามประปอนอินเทอร์เน็ตดาวโจทย์การเกี่ยหะตุ่มปัว www.rfa.org/kmai ក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអាស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់សូមលោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook www.facebook.com/rfa-cambodia និង YouTube www.youtube.com/rfa-khmer-video สูมเจอยลูนเนียงจด like หรือจด subscribe ดังใบตัวตู้บานปอดเบียนทมัยตอนหายกาหนึ่งเทศนาวิดีโอเซ็งเซ็งเตียดบานกรุ๊ปเปเวเลีย